แล้วคันผู้ใดสามารถเฮ็ดได้จั่งที่บอกไปก่อนหน้านี้ว่า คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น มีความมุ่งหวังอานิสงส์ได้สี่ข้อพุ้นใด คือหยัง คันเฮาหลงลืมสติเวลาตาย ก็ย้อนว่าเวลาตายมันมีเหตุหลายอย่าง เฮาอาจสิหลงลืมสติก็ได้ ปกติผู้หลงลืมสติเมื่อตายมักไปทุคติ จึงเป็นที่มาว่าเป็นหยังต้องฝึกสติสัมปชัญญะให้มันได้ตลอด แต่แปลกตรงที่ว่าผู้ฟังธรรมเนืองๆ คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น ถึงแม้ว่าผู้นั้นลืมสติ แม้ตายไปแล้วก็ยังได้ไปเกิดเทิงสวรรค์ได้ ไปสุคติได้ แล้วเมื่อไปเกิดเทิงสวรรค์ไปสุคติ สามารถต่อยอดให้เจ้าของได้อีก ได้ถึงขั้นความเป็นอริยบุคคลเลย เฮ็ดจั่งใดจั่งสิต่อยอดเจ้าของได้ อ้าว ก็มาถึงช่วงแลงนะ เสาร์ที่ 15 สิงหาคม ไวใด สิเคิ่งเดือน 8 แล้วใดนะ ค่อนมาทางท้ายปีแล้วเด้อ กิจใดที่จำเป็นจะต้องทำ ก็ให้รีบทำกิจนั้นเสียเถิด เพราะว่าการผัดผ่อนกับมัจจุราชผู้มีเสนามาก ก็ย่อมไม่มีแก่เราทั้งหลาย ถืกบ่ ฮอดมื้อฮอดยามแล้วสิบอกว่า โอ้ย ถ้าซะก่อนเด้อ มันบ่ได้เด้ ถึงเวลาฮอดยาม มันสิไป มันก็ต้องไปนะ บ่มีผู้ใดเบรก บ่มีผู้ใดห้ามได้ เฮาพอคุ้นกับประโยคพระสูตรนี้บ่ อานิสงส์สี่ประการแห่งการฟังธรรมเนืองๆ คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น คุ้นแน่บ่ เงียบเลย เออ คุณมาริวัน ขอพระสูตรไปอ่านหรือยัง นอนนะ บ่เป็นหยัง โอ้ย ก็ถืกแล้วนะ ผู้บ่สบายก็นอนเอาหลายๆ ยามมื้อแลงจั่งสิได้มีแฮงมาฟังธรรมนำหมู่ นั่นล่ะ มาได้ก็ดีนะ กลับมาเรื่องธรรมะที่เป็นประเด็นที่ยกประโยคส่วนหนึ่งของพระสูตรที่ว่านะ อานิสงส์สี่ประการแห่งการฟังธรรมเนืองๆ คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น ถอดเป็นความหมายก็คือ คันเฮาฟังธรรมอยู่เรื่อยๆ จนสามารถจำได้ และก็เล่าได้อย่างคล่องแคล่วด้วยวาจา เล่าได้บ่ซุมื้อนี้ แถมเข้าใจในสิ่งที่เฮาเล่าเรียนมา ที่เฮาทรงจำมา ที่เฮาเล่าได้นำ คันผู้ใดเฮ็ดได้จั่งซี้ นั่นล่ะ สิได้รับอานิสงส์สี่ข้อ พอสิได้อานิสงส์หมู่นี้แน่บ่ล่ะ ฟังเนืองๆ นี่ ข้อนี้ผ่านได้ เพราะว่าฟังซุมื้อ อย่างน้อยก็เช้าแลง ข้อที่สองนี่ติ ทรงจำได้ มีพระสูตรหยังอยู่ในหัวแน่ตอนนี้ จำอิหยังได้ ทรงจำได้พอๆ คล่องปากนี่ มีอันใดเล่าได้แบบว่าบ่ต้องเปิดหนังสือแน่ มีบ่ ฮะ บ่เหลียว ก็ยังว่าคล่องปาก ยังว่าขึ้นใจ เพิ่นยังว่าเด้ ทรงจำได้ คล่องปาก ขึ้นใจ สามอันเนี่ยมันไปนำกันเลยได๋ จำได้พอๆ ต้องเล่าได้ เล่าได้พอๆ ขึ้นใจตลอดเวลา เขาสิให้เล่า หรือสิมีผู้ใดมาขัดจังหวะ มีผู้ใดมาเฮ็ดให้เฮาได้หยุด เฮาก็สามารถต่อไปได้ นึกง่ายๆ ซุมหมู่นี้มาอยู่ทางพี้แล้ว จักสิเคยได้ฟังลำบ่บุนี่ เนาะ เว้าเรื่องนี้ก็เลยยากเลยล่ะ เพราะซุมผู้เฒ่านี่เพิ่นมักฟังลำนี่ สิเข้าใจเลยว่าหมอลำเป็นหยังที่พิเศษหลาย ความจำมันดีๆ ได๋ มาลำๆๆ ไปอยู่นี่ ถืกเขาแทรกปุ๊บ มันก็ไปเว้านำเขาได้ เว้าแล้วก็กลับมาความลำมันต่อได้อีก จนว่าซอดแจ้ง เอาคิดเบิ่ง เฮ็ดจั่งใดธรรมะของพระผู้มีพระภาคของเฮาเนี่ย เฮาสิจำได้คือหมอลำ คันอยากฮู้ว่าเป็นจั่งใด กลับไปเบิ่งยูทูบเด้อ เปิดหมอลำเบิ่ง สิเห็นเลยว่า โอ้ มันเก่งอีหลี สมัยแต่กี้เป็นเด็กน้อยบ่เคยสนใจเรื่องพวกนี้ว่าซั่นเถาะ จนกระทั่งได้มาพิจารณารอบหลัง โอ้ บ่ธรรมดาเว้ย ความจำเขา งงบ่ บ่แม่น บ่เอิ้นว่างง ก็ต้องเอิ้นว่าแบบว่า น่าประหลาดใจบ่ ว่าเป็นหยังเขาคือจำได้ แล้วบ่แม่นว่าชั่วโมงเดียวใด เบิดคืน จั่งที่บอก หมอลำซุมื้อนี้เขาลำตั้งแต่หลัง 9 โมงยามมื้อคืน จนไปฮอด 6 โมงเช้าพู้นใด มันเอาหยังมาจำนะ คนคือกัน เป็นหยังเขาคือจำได้ เฮาก็คน เฮ็ดจั่งใดเฮาสิจำได้ ให้มันคล่องจั่งซั้น บ่ต้องเอาหลายเรื่อง บ่ต้องเอาหลายพระสูตร เอาพระสูตรแน่นๆ ที่เฮาประทับใจนั่นล่ะ เอามาสวด เอามาท่อง ย้อนว่าโยมป้าอาตมาเพิ่นเป็นหมอลำเก่า เพิ่นเคยเว้าสู่ฟัง เวลาได้กลอนลำมาใหม่นี่ ผู้เป็นพ่อสิให้ลูกท่องกลอนลำ ขังไว้ในห้องเลยใด ส่งแต่ข้าวแต่น้ำ คันท่องบ่ได้บ่ให้ออกมา คันจำบ่ได้บ่ให้ออกมา ก็ท่องๆ อยู่หั่น จนกว่าสิจำกลอนลำได้นะ ผู้เป็นพ่อบอกว่าได้ จั่งค่อยได้ออกจากห้อง พุ้นใด โยม ถ้าขออนุญาตหน่อยหนึ่ง อันตะกี้ข้าน้อยก็เป็นหมอลำคือกัน หมอลำกลอน หมอลำเรื่อง แต่ว่าเล่าสามเทื่อจำได้เบิด บัดเดี๋ยวนี้เล่า 2 ปีก็ยังได้แต่ 30 เปอร์เซ็นต์ โอ้ นี่เด้ เห็นดอ ม่วนเก่าค่ะ แต่เป็นร้อยกว่ากลอนพุ้นข้าน้อย เห็นดอนี่ เห็นบ่ ผู้หมอลำเพิ่นยืนยันด้วยตัวเองเลย โดย นี่ ดีเด้ หมอลำเก่ามาเนาะ มันเป็นจั่งใดข้าน้อยก็เลยลืมไปเบิด กลอนน่ะก็บ่มีแค่กลอนในหัวแล้วก็ไม่ เป็นอนิจจังนี่นะ เห็นบ่ เล่าสามเทื่อจำได้เบิดเลยหั่นดอ ได้ กลอนหนึ่งกลอนหนึ่งเล่าสามเทื่อจำได้ พุ้นน่ะ บ้า คือผู้มีปัญญาหลายแท้ โดย บัดเดี๋ยวนี้มืดตึ๊บ แล้วเวลาเฮาไปลำนี่ มีคนมาขัดเฮา เฮาก็ต่อได้แม่นบ่ ต่อได้ค่ะ นี่ล่ะ เพิ่นเอิ้นว่าขึ้นใจไง เพราะมันขึ้นใจแล้ว ผู้ใดมาขัด เฮาก็ต่อหม่องเก่าเฮาไปได้อีกเรื่อยๆ หมอลำสมัยตะกี้ลำสอดแจ้งคือซุมื้อบ่ ลำกลอนสอดแจ้งค่ะ พุ้นน่ะ บ่ว่าคือ คนลำ คือจำได้ จำบาดข้าน้อยก็ยังนึก เดี๋ยวนี้ล่ะ โอ้ย พระพุทธพระธรรมพระสงฆ์นี่ข้าน้อย 2 ปีแล้วจั่งมาจื่อได้ เอาก็ยังดีเด้ จื่อได้ คล่องปากขึ้นใจละยัง โดย ให้มันได้จั่งซี้เด้อ มันจั่งสิได้อานิสงส์ โยม ปฏิจจสมุปบาทข้าน้อยก็ได้กับปาก เล่าไปเล่ามานี่ล่ะ ช่างเก่าบวชหลายปีก็ลืมคือกันนี่ เพราะว่าบ่ได้เล่า นี่ล่ะ หลายพรรษาสิกไปบัดนี้ บวชครึ่งก็ลืมคือกันบทสวด แม่น พุทธองค์เพิ่นกล่าวไว้แล้วว่าธรรมะเนี่ย หรือมนต์ของพราหมณ์ คันบ่ดูบ่หมั่นทบทวน มันลืม เลยเป็นเหตุให้ในพระวินัย พุทธองค์บัญญัติให้มีการสวดปาฏิโมกข์ทุกๆ 15 มื้อเด้ ทุกๆ 15 มื้อ คันวัดใดมีพระอยู่ตั้งแต่สี่องค์ขึ้นไป ต้องสวดปาฏิโมกข์ได้ ทบทวนศีลเจ้าของ นั่นหมายความว่าการขยันทบทวนมันเป็นสิ่งจำเป็น พระสูตรที่เฮาท่องนี่ เฮาทบทวนซุมื้อบ่ หรือมื้อนี้ฟังแล้วก็ เออ ดีเนาะ แล้วก็แล้วไปเลย ตื่นเช้าขึ้นมา แหม เพิ่นเตเพิ่นสอนอีหยังคือสิว่า เว้าเรื่องท่องพระสูตร ข้าน้อยแต่ก่อนเริ่มเฮียนมา 2017 18 19 นี่ข้าน้อยได้เป็น 10 พระสูตรนะคะ ปัจจุบันนี้เด้ ได้หลายอีหลี แล้วก็ท่องขึ้นปากขึ้นใจอีหลี รอได้แท้ๆ นั่งมาท่องให้หมู่ฟังเบิดทุกคนอยู่ในนี้ ว่าเดี๋ยวนี้ข้าน้อยหลงเลยค่ะ หลงเลยติ เอาไว้ คือสิว่าจั่งซั้น หลง แต่ว่าได้อยู่ ท่านภันเตเว้ามาข้าน้อยพอเข้าใจได้ แต่ว่าสิให้ท่องคือเก่าหั่นบ่ได้ บ่ได้ มรรคแปดก็ได้ อริยสัจสี่ก็ได้ ปฏิจจสมุปบาทน่ะบ่เว้าแล้ว ได้แต่ดนแล้ว อันนี้ท่องขึ้นปากขึ้นใจแท้ๆ อันนี้ แล้วก็อานาปานสติก็ได้ ขันธ์ห้าแฮงยาวข้าน้อย 10 หน้า 10 กว่าหน้าได้หมด แล้วซุมื้อนี้เด้ ซุมื้อนี้ได้อยู่ คันภันเตเว้ามาได้อยู่ แต่ว่าสิให้ได้หมดเรียนคือเก่ามันบ่ได้ ได้ทบทวนเรื่อยๆ บ่ล่ะ คันทบทวนอาจจะได้ มันต้องทบ เดี๋ยวนี้กำลังทบทวนแหละเดี๋ยวนี้ ต้องทบทวนได๋ ได้ เดี๋ยวนี้หั่นทบทวนขึ้นมาหลายเติบแล้ว ถืก เพราะหยัง อันนี้เป็นประสบการณ์เจ้าของคือกัน สมัยอยู่วัดเก่าเนี่ย อาตมาสวดปาฏิโมกข์ผู้เดียวได๋ 2 ปีกว่า ทุกๆ 15 มื้อต้องขึ้นสวด ทุกๆ 15 มื้อต้องขึ้นสวด มันจำได้ดีว่าซั่นเถาะ แต่สุดท้ายพอเริ่มมีพระเพิ่นสวดได้ เฮาก็ปล่อยพระใหม่ขึ้น อันสัญญา 10 ประการน่ะ ข้าน้อยก็ได้ ได้หมด ก็ดีใจเด้ ตอนนั้นก็ดี เฮียนมาก็ดีใจ มาเฮ็ดจั่งใดจั่งมาปะน้อยหนึ่ง แล้วมาหลงไปเบิด มันเป็นจั่งซั่นนี่ล่ะ พอเริ่มมีพระเพิ่นสวดได้ เฮาก็เริ่มปล่อยเพิ่นขึ้น เฮาก็เริ่มห่าง พอห่างก็เลยเห็นแล้วว่า เอ๊ะ มันบ่คล่องคือเก่า ก็ต้องขึ้นสวดสลับกับพระใหม่ บัดนี้พระเพิ่นได้หลายติ อาตมาพู้น 2-3 เดือนเทื่อหนึ่ง ก็ยังดีมันได้ทวน พอปี 2020 2021 มาอยู่ผู้เดียวบัดนี้บ่ได้ท่องเลย หายไปกับหม่องอีหลี เพิ่งมาทวนคืนหว่างปี 2024 ตอนมาอยู่นี่ ปีนั้นพระมีห้าองค์เด้ มาจำพรรษานำกัน ถามไปผู้ที่ 1 2 3 4 บ่มีผู้ใดได้ปาฏิโมกข์จักองค์ คันสิให้สวดใหม่นี่บ่ง่าย ก็เลยต้องทวนคืน ช่วงในพรรษาปีนั้นก็จะว่าได้แล้วเด้ พอกลับไปอยู่เมืองไทยก็ห่าง ห่างตอนนี้ก็เริ่มเลือนไปอีกแล้ว ก็เลยเห็นเลยว่านี่ไงที่พุทธองค์เพิ่นให้ขยันทบทวน มันจึงเป็นสิ่งสำคัญ ถึงถามไงว่า พระสูตรซุมื้อที่มันลืมเนี่ย บ่ได้ทวน หรือบ่ค่อยได้ทวนแม่นดอกนะ คันบ่ค่อยได้ทวนก็ต้องกลับไปใหม่ว่าต้องทวน แต่พอได้แล้ว อย่างขี้ฮ้าย 15 มื้อต้องกลับมาทวนเทื่อหนึ่ง อย่างบ่ได้เลยก็ต้องเดือนหนึ่งกลับมาทวนเทื่อหนึ่งนะ ไอ้พระสูตรที่เคยได้เด้ เริ่มทวนแล้วบัด อาตมาก็นี่แหล้ว ย่างไปย่างมาอยู่นี่นะ ก็ทวนกลับไปกลับมา จนมันคืนกลับมาเบิด พอไปอยู่เมืองไทยแรกๆ ก็อันนี้อยู่ ช่วงหลังก็มีไอ้นั่นอันนี้เข้ามา ก็เลยบ่ได้ทวน พอบ่ได้ทวนก็ห่างอีกละ นี่ มาอยู่นี่ก็เริ่มแบบว่าบ่ได้ละนะ นี่ก็ต้องกลับมาสิเริ่มทวนช่วงนี้ละ เพราะอุโบสถหน้าอาจสิต้องได้สวดปาฏิโมกข์ พอดีอุโบสถนี้บ่ได้สวด มีพระป่วยองค์หนึ่ง บ่ครบสี่ ก็เลยรอดไป นี่ล่ะ เป็นคือกันเบิด คันบ่ได้ทวน จั่งซั้นแล้ว กลับมาตอนต้นที่กล่าวเอาไว้ว่า พุทธองค์กล่าวถึงอานิสงส์สี่ประการของการฟังธรรมเนืองๆ ทรงจำได้ คล่องปาก ขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น ต้องกลับมา พระสูตรอันใดที่เฮาเคยได้ ก็ต้องกลับไปทวน เล่าให้มันคล่องกับปาก หลับตาก็ให้มันได้ มืนตาก็ให้มันได้ ท่องในใจก็ให้มันได้ ท่องออกเสียงก็ให้มันได้ ลองเบิ่ง เพราะว่าการท่องในใจได้ มันเป็นการบ่งบอกว่าสมาธิเฮาดีขึ้น สมาธิเฮาจดจ่อได้ดีขึ้น มันถึงท่องในใจได้ คันผู้สมาธิบ่ดี เห็นเลย ท่องปุ๊บ หลงสน เฮ้ย ไปทางอื่น ท่องๆ อยู่ไปทางอื่น เพราะเคยมีถามโยมอยู่กลุ่มหนึ่ง ตอนนั้นเพิ่นมาปฏิบัติธรรม ก็เลยแนะนำเพิ่นเรื่องเวลาท่องพระสูตรเนี่ย ให้ลองท่องในใจเบิ่ง ช่วงนั้นเพิ่นได้ปฏิจจสมุปบาทแล้ว เพิ่นว่าเพิ่นคล่องปากแล้ว ก็เลยแนะนำให้เพิ่นลองท่องในใจ ต่อมาเพิ่นมาบอกว่าเพิ่นท่องบ่จบ คันท่องในใจ ท่องๆ ได้คราวหนึ่ง มันไปคิดเรื่องอื่น คิดแล้วกลับมา หึ มาหันท่องฮอดไส นี่ ลืมสน มันลืมสน ถูกต้อง ก็เลยต้องกลับไปฝึก สุดท้ายแล้วก็มาบอกว่าตอนนี้เราท่องในใจได้แล้ว นี่ละ ถึงบอกว่าการท่องในใจก็เป็นอีกขั้นหนึ่งได้ ของการทบทวนธรรมะ ผู้ใดเล่าออกเสียงได้ ลองเล่าในใจเบิ่งเด้อ เป็นจั่งใด จะเห็นความยากความง่ายต่างกันพอสมควร แล้วคันผู้ใดสามารถเฮ็ดได้จั่งที่บอกไปก่อนหน้านี้ว่า คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น มีความมุ่งหวังอานิสงส์ได้สี่ข้อพุ้นใด คือหยัง คันเฮาหลงลืมสติเวลาตาย ก็ย้อนว่าเวลาตายมันมีเหตุหลายอย่าง เฮาอาจสิหลงลืมสติก็ได้ ปกติผู้หลงลืมสติ เมื่อตายมักไปทุคติ มีสติหลงลืมนี่ ตัวตายนี่จะไปทางต่ำเบิดได้ ให้ระวัง จึงเป็นที่มาว่าเป็นหยังต้องฝึกสติสัมปชัญญะให้มันได้ตลอด บ่มีเวลานั่งภาวนาก็ต้องสติอธิษฐานการงานเข้าไว้ กายคตาสติเข้าไว้ เพื่อให้บ่หลงสติเวลาตาย แต่แปลกตรงที่ว่าผู้ฟังธรรมเนืองๆ คล่องปากขึ้นใจแทงตลอดด้วยดีด้วยความเห็น ถึงแม้ว่าผู้นั้นลืมสติ แม้ตายไปแล้วก็ยังได้ไปเกิดเทิงสวรรค์ได้ ไปสุคติได้ แล้วเมื่อไปเกิดเทิงสวรรค์ไปสุคติ สามารถต่อยอดให้เจ้าของได้อีก ได้ถึงขั้นความเป็นอริยบุคคลเลย แต่ว่าการต่อยอดมันก็ต้องมีที่มาที่ไปคือกัน เฮ็ดจั่งใดจั่งสิต่อยอดเจ้าของได้ อันหนึ่ง เจ้าของนึกถึงบทแห่งธรรมได้เอง อันนี้ก็เป็นประการแรกเลยว่านึกถึงบทแห่งธรรมได้เองปุ๊บ แม้สติบังเกิดขึ้นช้า แต่การบรรลุคุณวิเศษก็จะเกิดขึ้นโดยฉับพลัน นี่ สติมาช้าบ่เป็นหยัง แต่พอนึกได้ปุ๊บ บรรลุคุณวิเศษได้เลย อันนี้คืออานิสงส์ข้อแรก นึกได้เอง อานิสงส์ข้อที่สอง ถ้านึกเองบ่ได้ เมื่อมีคราวนะ ภิกษุผู้มีฤทธิ์ไปแสดงธรรมกับหมู่เทวดา หากมีโอกาสไปได้ฟังธรรมหม่องหั้น ก็สิคิดได้ นึกออก ว่า โอ้ นี่เด้ธรรมะที่เฮาเคยเรียน ที่เฮาเคยปฏิบัติ พอระลึกได้จั่งซั้นปุ๊บ ถึงสติบังเกิดขึ้นช้า แต่การบรรลุคุณวิเศษก็สามารถเกิดได้โดยฉับพลันคือกัน นี่คือข้อที่สอง ได้ฟังจากภิกษุเพิ่นไปแสดง นั่นหมายความว่า ภิกษุผู้มีฤทธิ์ก็สามารถขึ้นไปแสดงธรรมให้หมู่เทวดาฟังได้ ประการที่สาม อานิสงส์ข้อที่สาม คันนึกเองบ่ได้ คันบ่มีภิกษุผู้มีฤทธิ์ขึ้นไปแสดงธรรมกับเหล่าเทวดา ก็มีเหตุอีกข้อหนึ่งคือ เทวดาเองเขาก็มีการกล่าวธรรมให้กันฟัง เมื่อเฮาได้ฟัง เฮาก็สินึกได้ ว่า โอ้ นี่เป็นธรรมวินัยที่เฮาเคยประพฤติปฏิบัติมา นี่ละ แม้สติบังเกิดขึ้นช้า แต่ว่าการบรรลุคุณวิเศษก็สามารถเกิดขึ้นได้โดยฉับพลัน นี่คือข้อที่สาม คันพลาดข้อนี้ล่ะ หรือข้อที่สี่ ข้อสุดท้าย คือเทวดาผู้เกิดก่อน เพิ่นก็ไปตักเตือนเทวดาผู้เกิดทีหลัง ให้นึกถึงนะ สิ่งที่เจ้าของเคยประพฤติปฏิบัติมา พอผู้ถูกเทวดาตักเตือน ว่าอยู่กล่าวอยู่จั่งซั้น ก็เลยนึกออก นึกได้นะ นี่ละ ถึงแม้สติบังเกิดขึ้นช้า แต่ว่าการบรรลุคุณวิเศษก็เกิดขึ้นได้โดยฉับพลัน นี่เป็นอานิสงส์สี่อย่าง แล้วอย่าคาดหวังได้ว่า เฮาสิได้หนึ่งในสี่ไปตลอด อนิจจัง เพราะมีพระสูตรหนึ่ง ในสักกะปัญหสูตร น่าจะเป็นพระไตรปิฎกเล่มที่ 10 เป็นเรื่องการถามปัญหาของพระอินทร์หรือท้าวสักกะ ที่เพิ่นมาถามปัญหากับพระพุทธเจ้า ในพระสูตรนี้เห็นตัวอย่างของผู้ระลึกถึงบทแห่งธรรมได้ หลังจากถูกตักเตือนสติ แต่ในขณะเดียวกันผู้นึกบ่ออกก็มี คือหยัง มันมีเทวบุตรผู้หนึ่ง ชื่อว่าโคปกะเทวบุตร สมัยลาวเป็นมนุษย์ ลาวเป็นแม่ออกคำ ลาวเป็นแม่ออกคำวัด นะ คอยไปเฮ็ดบุญเฮ็ดทานอยู่วัด เพราะบุญกุศลที่ลาวได้สร้างได้สั่งสม ลาวก็ได้เกิดอยู่สวรรค์ชั้นดาวดึงส์ มีอยู่คราวหนึ่ง เทพบุตรผู้นี้นะ ก็ไปพ้อคนธรรพ์อยู่สามตน คนธรรพ์เนี่ย คันนับแล้วก็นับว่าเป็นเทวดาชั้นล่าง อยู่ในกลุ่มของเทวดาชั้นจตุมหาราช ไล่ชั้นเทวดาถืกแม่นบ่ จตุมหาราช แล้วก็ดาวดึงส์ ดาวดึงส์สูงกว่าจตุมหาราช แม่ออกค้ำวัด ได้ไปเกิดเป็นเทวดาอยู่ชั้นดาวดึงส์ คนธรรพ์ที่เป็นเทวดาชั้นจตุมหาราช ฮู้บ่สมัยเป็นคน เขาประกอบอาชีพอิหยัง เป็นพระภิกษุ นี่อย่าคิดว่าเป็นพระแล้วเจ้าสิไปสูง บ่แน่ใด พระภิกษุสามองค์ ไปเกิดเป็นคนธรรพ์ ซึ่งนับว่าเป็นเทวดาชั้นต่ำ โคปกะเทวบุตรมาเห็นก็ โอ้ เกิดการตำหนิติเตียนเลยว่า เป็นหยังพระคุณเจ้าคือเป็นจั่งซี้ คือเพิ่นก็เว้าประมาณว่าโตเพิ่นเนี่ย เป็นแม่ออกค้ำ ยังได้เกิดอยู่สวรรค์ชั้นดาวดึงส์ เป็นลูกของพระอินทร์คือท้าวสักกะ เพิ่นนั่นอยู่ใกล้พระพุทธเจ้า เป็นภิกษุในธรรมวินัย เป็นหยังคือได้มาเกิดเป็นเทวดาที่เป็นคนธรรพ์ ซึ่งนับอยู่ในหมู่เทวดาชั้นต่ำ โอ้ มีสององค์เพิ่นคิดได้ ปลงสลดสังเวช พุ้นกระโดดขึ้นไปชั้นพรหมเลย เหลืออยู่องค์หนึ่ง ก็เป็นคนธรรพ์คือเก่า ยกพระสูตรเรื่องนี้มาเพื่อเตือนสติพวกเฮาว่า ถึงแม้มันสิมีอานิสงส์สี่ประการของการฟังธรรมเนืองๆ คล่องปากขึ้นใจ แทงตลอดด้วยดีด้วยความเห็น ที่สามารถเกิดขึ้นกับเฮาหลังจากไปเกิดเป็นเทวดาแล้ว โอกาสที่เฮาสิพลาด มีบ่ มี เพราะตัวอย่างพระสูตรมีแล้ว อันนี้บ่ต้องแม่นฆราวาสใด พระเองก็ยังเอาตัวบ่รอดเลย ยังได้เกิดเป็นคนธรรพ์ในหมู่เทวดาชั้นต่ำอีก อย่าคิดว่าบวชมาห่มผ้าเหลืองแล้วเจ้าสิได้ไปดีสู่องค์ได้ บ่แน่เด้ คิดเบิ่งโคปกะเทวบุตรถึงขั้นเว้าว่า เนี่ย เจ้าของเป็นพระอยู่ใกล้พระพุทธเจ้า เป็นหยังคือได้อัตภาพที่ต่ำต้อยจั่งซี้ เอ้า นึกถึงแม่ออกค้ำพุ้น ได้เกิดชั้นดาวดึงส์พุ้นนะ เห็นบ่ว่าฆราวาสกับบรรพชิตเนี่ย บ่แม่นโตตัดสินได้ว่าตายแล้วสิไปไส ขึ้นอยู่กับคุณงามความดีที่เพิ่นได้สั่งสม ที่เพิ่นได้ประพฤติปฏิบัติ ทั้งทาน ศีล ภาวนา ทานอย่างเดียวเอาบ่อยู่ใด ทานอย่างเดียวบ่สามารถปิดกั้นทุคติได้ใด เริ่มมีศีลพุ้นจั่งสิพอได้สุคติแน่ คันบวกภาวนาเข้าไป อันนี้มีโอกาสในความเป็นอริยะพร้อม ดีกว่าหมู่ เพราะว่ามันมีพระสูตรหนึ่งที่พุทธองค์กล่าวถึงคนที่ให้ทานหลาย แต่ประพฤติอกุศล มีบ่ มี ย้อนประพฤติอกุศล ในที่นั้นคือประพฤติอกุศลกรรมบถ 10 มักฆ่านะ มักขโมย มักผิดนะ ของลักผู้อื่นนะ มักเว้าตั๋ว มักยุยงให้เขาแตกกัน มักเว้าหยาบ มักเว้านะ คำบ่มีประโยชน์นะ มีความโลภเพ่งเล็งทรัพย์ผู้อื่น มีจิตพยาบาท มีมิจฉาทิฏฐิ ตายไปไปเกิดในทุคติใด คันได้ไปเกิดเป็นสัตว์เดรัจฉาน ก็เป็นไปได้ และเมื่อไปเกิดเป็นสัตว์เดรัจฉาน เพราะผลของการทำอกุศล แต่ว่าผลแห่งทานที่เขาสร้าง มันก็มาให้ผลได้ เลยเป็นเหตุซุมหมู่นี้ ถึงเกิดเป็นสัตว์เดรัจฉานก็จริง แต่ว่าสุขสบายตามอัตภาพของเดรัจฉาน พุทธองค์กล่าวในพระสูตรว่าลางเทื่อเกิดเป็นช้าง เกิดเป็นม้า ก็มีแบบว่าเครื่องประดับอันสมควรแก่ช้างแก่ม้า ซุมื้อนี้พวกเฮาคงเห็นนะ อยู่เมืองอเมริกายังแต่เห็นง่าย สัตว์เดรัจฉาน แต่ว่าสบายสบาย มีผู้เมี้ยนขี้เมี้ยนเยี่ยวให้ มีผู้พาไปอาบน้ำตัดขนนะ มีผู้พาไปจูงไปย่าง มีผู้เช็ดทุกอย่างให้เบิด ขนโลนก็มีผู้ไปกวาดไปถูไปเช็ดให้เบิดทุกแนว เห็นบ่ ว่าเขาบ่ได้ใด แสดงว่าเขาเฮ็ดทานมาหลาย ถูฟันให้ เขาถึงอยู่สุขสบายตามอัตภาพของสัตว์เดรัจฉานนั้น แต่ย้อนเขาประพฤติอกุศล เขาถึงบ่ได้อัตภาพความเป็นมนุษย์ นี่ ถึงบอกว่าแค่ให้ทานอย่างเดียวบ่พอที่สิปิดกั้นทุคติเฮา แล้วคนให้ทานหลาย โอกาสไปเกิดทุคติมี นี่ล่ะ ในพระสูตรก็กล่าวเอาไว้คือกัน เรื่องราวที่ยกมาทั้งเบิดเนี่ย เป็นเหตุการณ์ปรากฏในพระสูตรมาก่อน ตั้งแต่ว่าบวชเป็นพระแล้วก็ยังได้ไปเกิดเป็นคนธรรพ์ได้ ถืกเทวดาผู้อื่นตักเตือนแล้ว ผู้ระลึกได้ก็มี ผู้ระลึกบ่ได้ก็มี เอ้า บ่มีหยังรับประกันเฮาเด้ นอกจากเฮาสิได้บรรลุในปัจจุบันก่อนตายนี่ มันจั่งสิ 100 เปอร์เซ็นต์ เฮ็ดได้บ่ บรรลุตั้งแต่ตอนก่อนบ่ตายนี่ วิธีปฏิบัติบ่ได้ซับซ้อนเด้ คือหยัง เป็นผู้พิจารณา เห็นความไม่เที่ยง มีสัญญาว่าไม่เที่ยง ตระหนักชัดว่าไม่เที่ยง น้อมไปด้วยใจหยั่งลงด้วยปัญญา ติดต่อสม่ำเสมอ ไม่ขาดสาย เพิ่นว่าในพระสูตรนั้นสามารถสิ้นอาสวะในปัจจุบันเลย เห็นบ่ แค่เห็นบ่เที่ยงนี่บ่แม่นเรื่องยากใดสำหรับพวกเฮา มันสิยากหม่องติดต่อสม่ำเสมอไม่ขาดสาย เพราะแต่ละคนก็มีภาระ มีเหตุผลส่วนตัวที่สิเป็นเหตุว่าเฮ็ดบ่ได้ซุมื้อ เฮ็ดบ่ได้ประจำนะ มันก็เลยไกลออกไปเรื่อยๆ แทนที่สิได้อานิสงส์ได้ผลในปัจจุบัน มันก็ล่อไปเรื่อยๆ เพราะความบ่ต่อเนื่อง บ่สม่ำเสมอของเฮา เห็นบ่เที่ยงในหยังได้แน่ ตอบเบิ่ง สอนไปละเด้ การเห็นบ่เที่ยงเนี่ย เฮาบ่ต้องเห็นทั้งเบิดใด เฮาเลือกมาอันเดียวก็พอ สมมุติคันให้เลือก สิเลือกอีหยัง ให้เลือกอันหนึ่ง เจ้าสิมาไล่หยังเบิด คือตอบคือกันเบิดซั่น เป็นของบ่เที่ยงในตา บ่ได้ลอกการบ้านกันตั๊ว บ่ได้ลอกข้อสอบกันเด้ บ่ได้ลอกข้อสอบไปให้นายครูทางหลังเขาลงโทษนะ มีได๋สมัยเรียน ลอกข้อสอบกัน นี่ละ ตา หู ดัง ลิ้น กาย ใจ เลือกเอาหนึ่งอายตนะจากหก แล้วก็มาเห็นความบ่เที่ยงมัน ตระหนักในความบ่เที่ยงมัน จนกระทั่งน้อมไปด้วยใจหยั่งลงด้วยปัญญา และติดต่อสม่ำเสมอไม่ขาดสาย พุทธองค์กล่าวเลยว่า หลุดพ้นในปัจจุบัน หรือคันบ่หลุดพ้นในปัจจุบัน ก็สิเป็นช่วงการตายและการสิ้นชีวิตของเขาเกิดพร้อมกัน ตายปุ๊บสิ้นอาสวะพร้อมเดียวนั้นเลย หรือคันบ่ได้สองแบบ ก็สิเป็นผู้สิ้นสังโยชน์ห้า ทั้งห้าจำพวก ให้ไล่บ่ สังโยชน์ห้า ห้าจำพวกมีซุมใดแน่ จำให้มันได้เด้อ พวกที่หนึ่ง อันตราปรินิพพายี พวกที่สอง อุปาหัจจะปรินิพพายี พวกที่สาม อสังขาระปรินิพพายี พวกที่สี่ สสังขาระปรินิพพายี พวกที่ห้า อุทธังโสโต อกนิฏฐคามี ฉันขายขนาดก็ได้ เดี๋ยวนี้ลงรถหันมีอยู่ในปึ้มนี่เต็ม นั่นล่ะ ต้องกลับไปไล่เด้อ นี่ล่ะ เห็นบ่ ในบรรดาตา หู ดัง ลิ้น กาย ใจของเฮา เลือกมาอันหนึ่ง และสามารถเป็นเหตุให้เฮาได้อานิสงส์พวกนี้เลย จำแค่ว่าสิ้นสังโยชน์ห้า ห้าจำพวกก็พอ รายละเอียดบ่ต้องไปไล่มันนะ เพราะขนาดผู้เคยเล่าได้ก็ยังหลง แต่ซุมบ่ทันได้เล่านี่อันตรายอย่างยิ่งนะ สิตีกันเลยว่าซั่นเถาะ แต่ฮู้ว่ามันมีห้าแบบ ซุมสิ้นสังโยชน์ห้า นอกจากตา หู ดัง ลิ้น กาย ใจแล้ว มีหยังอีก รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรม หรือรูป เวทนา สัญญา สังขาร วิญญาณ เนี่ย ในบรรดาทั้งหมดที่ยกมา เลือกมาอันเดียว แล้วเห็นให้มันต่อเนื่องสม่ำเสมอบ่ขาด สิ้นอาสวะได้เลย มันก็คือจั่งที่พระผู้มีพระภาคกล่าวในเรื่องสัทธานุสารี ธรรมานุสารี มีหลักการไปทางเดียวกัน สัทธานุสารี ผู้แล่นไปตามกระแสแห่งศรัทธา ลักษณะคือ มีความเชื่อน้อมจิตไปว่าตาไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น มีความเชื่อน้อมจิตไปว่าหูไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น มีความเชื่อน้อมจิตไปว่าจมูกไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น มีความเชื่อน้อมจิตไปว่าลิ้นไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น มีความเชื่อน้อมจิตไปว่ากายไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น มีความเชื่อน้อมจิตไปว่าใจไม่เที่ยง มีความแปรปรวนเปลี่ยนเป็นประการอื่น ผู้ใดมีความเชื่อจั่งซี้ น้อมใจไปในธรรมเหล่านี้ โดยลักษณะจั่งซี้ ผู้นั้นได้ชื่อว่า สัทธานุสารี ผู้แล่นไปตามกระแสแห่งศรัทธา บ่ทันได้เห็นใด แค่เชื่อว่ามันเป็นจั่งซั้น น้อมใจว่ามันเป็นจั่งซั้นซื่อๆ พวกนี้มีข้อดีหยัง พระองค์บอกว่าพ้นจากภูมิของปุถุชน แล้วมาสู่ภูมิของสัปปุรุษ พวกนี้สิบ่เฮ็ดกรรม สิบ่สร้างกรรมที่เป็นเหตุให้ไปอบาย ไปทุคติ ไปวินิบาต หรือนรก แล้วสิบ่ตายก่อนได้โสดาบัน เนี่ย พยายามน้อมใจเข้ามาในเรื่องพวกนี้อยู่เรื่อยๆ อยู่เรื่อยๆ โอกาสสิได้โสดาบันก่อนตายสูง โอกาสที่เฮาสิเฮ็ดกรรมจนกระทั่งไปนรกน่ะ มันก็ยากขึ้น นี่คือศรัทธา แค่เชื่อน้อมใจไป สูงขึ้นมาอีก คือธรรมานุสารี ผู้แล่นไปตามกระแสแห่งธรรม พวกนี้มีลักษณะคือ ธรรมเหล่านี้ทนเพ่งด้วยปัญญาพอประมาณแก่เขาแล้ว นึกออกบ่ เห็นแล้วโดยปัญญาพอสมควร เห็นอีหยัง เห็นตา หู ดัง ลิ้น กาย ใจ ว่ามันบ่เที่ยง แปรปรวน เปลี่ยนเป็นอย่างอื่นล่ะ เห็นแล้วพอสมควรได๋ บ่แม่นเห็นเทื่อหนึ่งแล้วจบ บ่ เห็นอยู่เรื่อยๆ เห็นอยู่เรื่อยๆ พอสมควรเป็นระยะ พวกนี้ก็ได้ชื่อว่าธรรมานุสารี ผู้แล่นไปตามกระแสแห่งธรรม พวกนี้ก็นับได้ว่าพ้นจากภูมิของปุถุชน มาสู่ภูมิของสัปปุรุษ แล้วพวกนี้ก็สิบ่สร้างกรรมที่เป็นเหตุให้ไปอบาย ทุคติ วินิบาต หรือนรก แล้วพวกนี้ก็สิบ่ตายก่อนทำให้แจ้งซึ่งโสดาบัน คือสิได้โสดาบันก่อนตาย ว่าง่ายๆ เห็นบ่ว่าบ่ธรรมดาเด้ และคันเฮาฮู้เห็นไปเรื่อยๆ สุดท้าย เฮาก็สิได้ความเป็นโสดาบัน จนกระทั่งฮอดความเป็นอรหันต์ ดังที่บอก นี่คือหลักการของพระสูตรที่เฮาต้องมีในจิตในใจ เพื่อเป็นแนวทางสำหรับการประพฤติปฏิบัติ นี่ล่ะจึงเป็นเหตุว่าเฮาต้องมาสั่งสมสุตตะ มาฟังธรรมเนืองๆ พอฟังแล้วก็สิได้จำเอาไว้ จำได้แล้วก็เอาไปพิจารณาใคร่ครวญและลงมือปฏิบัติ เรื่องบาลีนี่จำบ่ได้จักอย่าง บ่เข้าสมองเลย ก็บ่เป็นหยังเด้ล่ะ แต่ว่านะ ที่ภันเตเว้ามานี่ เฮาปฏิบัติได้ ปฏิบัติที่ว่าภันเตเว้า แต่เรื่อง คือเว้าจั่งใด เว้าจั่งใดว่าปฏิบัติ คือเว้านี่ เวลาคนเว้าหยังให้ไผ เฮาก็บ่ต้องไปเว้าต่อ เออ เพื่อว่าบ่ให้ผิดเถียงกัน อันนี้ก็บ่ฮู้ว่ามันศีลข้อใด บ่ฮู้ แต่ว่าเฮาก็เฮ็ดจั่งซี้ ไอ้ที่เว้าไปบางหันนี่เด้ จับจุดได้จั่งใดบางหันนี่ บาดนี้มาแล้ว คือบ่ลักของคน บ่เอาของคนอื่นมาเป็นของโต อันนี้ก็รู้ แต่ว่าศีลข้อใดก็บ่รู้อีก เออ แต่ว่ารู้แต่ว่าปฏิบัติแบบนี้ จั่งซี้ ให้แบบเอาแต่ความดีจั่งซั้นนะ แต่ว่าให้สิว่าให้คิดว่า โอ้ อันนี้แม่นอันนี้ บาลีเว้าจั่งซี้จั่งซี้ แต่ว่าเวลาอัน ภันเตเว้ามานี่ ภาษาลาวเข้าใจบ่ได้ ก็ต้องเฮ็ดปฏิบัติแบบนี้ มันก็ได้บุญอยู่บ่ เฮ็ดอีหยัง เฮ็ดแปลว่าอันคือเว้านี่ ลงรายละเอียดมาติล่ะ เฮ็ดอีหยัง เฮ็ดคือว่าเฮามา บ่หันนี่บ่ตั๋วแล้ว บ่ลักแล้ว เออ บ่เอาไปเว้าต่อให้เขาผิดกันแล้ว แม่น มีอย่างอื่นอีกบ่ บ่ลักทรัพย์ของไผ เออ บ่เอาของผู้ใดมาเป็นของตัวเอง เออ น่ะ นอกจากอันนี้มีอย่างอื่นอีกบ่ บ่เสียดสี เออ บ่ฆ่าสัตว์ เออ เพราะว่าอันใดเขาฆ่าไว้แล้วเนาะ เขาก็บ่ได้ฆ่า ก็ซื้อมาโลด ยุงกัดเด้ ยุงกัดนี่เด้ ยุงกัดนั่น บ่บางเทื่อเด้ เออ แม่อภิรา เออ อันมันกัดบางเทื่อก็หลง เออ นั่น เออ บางเทื่อก็ถืก บางเทื่อก็บ่ถืก เออ นั่นแหละ อันนี้ก็บางเทื่อ ก็ดีอยู่ เออ แล้วที่เว้าไปบางหันทั้งเบิดเด้ จื่ออันใดได้แน่ จื่อว่าบ่ลักทรัพย์ บ่ บางหันนี่เด้ เนี่ย บางหันลาล่านี่เลยเนี่ย ที่เพิ่งเว้าจบเนี่ย ลาล่านี่เลย บ่ เออ เออ นั่นล่ะ เข้าใจจั่งซี้ เขา แต่ว่าให้เว้าคำบาลีมาให้ บ่ได้เอาบาลี เข้าใจ บางหันเนี่ย หลักการปฏิบัติเฮาคืออีหยัง ให้เฮ็ดจั่งใด ไอ้บางหันน่ะ บ่ให้บอกติล่ะ ผู้ทางหลังเนี่ย อย่าฟ้าวบอกเขา ให้เขานึกเอง คือบางหันเรื่องหยังที่ให้ โอเคล่ะ บาลีมันหลาย บ่ต้องเว้าคำบาลีก็ได้ แต่หลักการที่เป็นหัวใจของการปฏิบัติมันมีอยู่ในนี่ได้ ให้เฮ็ดอีหยัง ให้เห็นอีหยัง ให้เข้าใจอีหยัง อันนั้นคือเว้าว่าตาเห็นนั่นบ่เที่ยง เออ ส่ำนั้นล่ะ โอเค ที่เหลือก็ไปเห็นเรื่อยๆ นอกจากตามีหยังอีก ตาบ่ นอกจากตาที่เฮาเห็นบ่เที่ยงได้แล้ว มีอย่างอื่นที่เฮาเห็นบ่เที่ยงได้อีกบ่ หู แน่ แน่ อย่าไปฟ้าวบอกเขาแหม เดี๋ยวจับแยกนั่งคนละหม่องเลยนะ หูแหละ เพิ่นมาแล้วก็ มันเฮาเฮ็ดให้เฮาจิตใจบ่ดี พยายามปัดออก บ่เอามาใส่ใจ แต่ว่าคันแม่นผู้ใดเว้าหยังผิดก็สอนเตือนอยู่ เตือนเจ้านะ บ่ให้เว้า เอาตัวเองนะ นั่นแหละ บ่ ย้านเขาจะเว้าต่ออีกนะ มันบ่ดีต่อไป ก็เลยบอกว่าไปสอนว่าอย่าเว้าอีกเด้อ อันนั้นมันบ่ดี มันสิอีก อันนี้เขาก็บาปแล้วมื้อนี้ ที่ไปบอกเขาเจ้านี่ บาปหม่องใด ถามก่อน บาปที่ว่าไปบอกเขาเจ้า ไปเตือนเขาเจ้า ผิดศีลข้อใด ไล่มาเบิ่ง ที่ว่าเวลา ผิดศีลข้อใด ไล่มา บ่เข้าใจอาจารย์ เอ้า ก็ที่ว่าเฮาเอาไปบอกเขาว่าอย่าไปเว้าต่อนี่ เฮาเว้าจั่งซี้ ผิดศีลข้อใด ผิดศีลข้อใด ที่ว่าเจ้าของบาป บ่มีศีล บ่มี บ่มีศีลหรือบ่ผิดศีล บ่ผิดศีล เออ แล้วบ่ผิดศีลมันสิบาปมาแต่ไส เออ อีหยังก็บาป บาป แล้วก็ลองถามกันเบิ่งว่ามันผิดศีลผิดธรรมหม่องใด ต้องฮู้ไว้เนี่ยนะ ก็ถึงบอกว่าต้องฮู้ มันบาปบ่ องค์ความฮู้มันต้องมีระดับหนึ่ง เพื่อให้เฮาฮู้ว่า สิ่งนี้ควรทำนะ หรือสิ่งนี้ไม่ควรทำ มันต้องฮู้ได้ บ่แม่นหยังก็ย้านบาปเบิดนะ อันบ่ใคร่เข้าใจเรื่องธรรมะก็ย้านอยู่ในอันใดก็ได้ เจ้าบ่มาเจ้าก็ย้านบาป เออ บ่ใคร่ย้านบาป เจ้าบ่มาวัดเจ้าก็บาป บ่ บ่มาวัดสิบาป บ่บาปดอก บ่มาวัดน่ะ บ่มาวัดมันบ่บาปดอก แต่ว่าปัญญามันบ่ได้ มันบ่ได้ปัญญา ก็สิวนอยู่แต่กับแนวเก่าๆ ไอ้แนวเก่าๆ นั่นล่ะ วนไป เออ บ่มาวัดนี่บ่ย้านบาปดอก เพราะว่าอยู่บ้านเฮาก็ระลึกถึงอยู่ เฮาก็นั่งของเฮา สมาธิของเฮาเอง เพราะว่าบ่อเกิดของปัญญาอันหนึ่งนั่นก็คือ ก็ไปหาสมณะ แล้วก็ไปถามในสิ่งที่เป็นคำถามควรถาม เช่น อิหยังเฮ็ดไปแล้วเกิดประโยชน์ อิหยังเฮ็ดไปแล้วบ่เกิดประโยชน์ อิหยังเฮ็ดไปแล้วเฮ็ดให้เฮามีความสุข หรือเฮ็ดแล้วเฮามีความทุกข์ ทำนองพวกเนี่ย ไปถามไปสอบเพิ่น เพื่อให้เพิ่นตอบเฮา พอเฮาได้คำตอบแล้วก็เอาไปเฮ็ด เว้นในสิ่งที่บ่ดี และประพฤติปฏิบัติหรือกระทำในสิ่งที่ดีนั่นล่ะ ก็ประมาณนี้ แล้วมื้อนี้สำหรับข้าน้อยนี่นะ มื้อเช้านี่แหละ ยุงตายตัวหนึ่งเนาะ มันบินเข้าตา มันฆ่าตัวตายเองหรือว่าเฮาฆ่ามัน ข้าน้อยคิดว่าคือสิบ่บาป เพราะว่าข้าน้อยบ่ได้ตั้งใจเด้ เพิ่นบินเข้ามา เออ ก็นั่น เฮาก็ออกบางอย่าง ขัดตาอยู่จนตานี่บวมหมด เออ นั่นล่ะ บัดมานั่งนำป้าแสงเอาเจี้ยมาเช็ดออก นี่เด้ซะนะ ออกมาแล้ว สิบ่บาปติเนาะ ข้าน้อยบ่ได้ตั้งใจเด้ เอา ลองพิจารณาก่อนว่า คิดว่าจั่งใดก่อน ก่อนที่สิเฉลย หากข้าน้อยคิดว่าบ่บาป เพราะว่าเหตุผลคือ คือว่าบ่ได้เฮ็ดหยังให้ลาว ลาวแล่นมาบินใส่ เออ นั่นล่ะ บ่มีเจตนา มันก็บ่ควรสินับว่ามัน เออ เพิ่นบินมาใส่เองเนาะ บ่ได้เจตนาว่าเฮาสิ นั่นล่ะ เพราะพุทธองค์กล่าวว่าเจตนาเป็นกรรม เมื่อเฮามีเจตนา มีความจงใจแล้วละ มันจั่งสิแม่น แต่คันเฮาบ่ได้มีเจตนา เฮาบ่ได้ตั้งใจเนี่ย จบ นะ บ่ต้องเก็บมาให้มันเป็นทุกข์ ว่าจั่งใด๋ เฮาขัดเคืองใจเด้อนะ ขัดเคืองว่ามันเฮ็ดให้เฮาเจ็บ อันนี้ก็เป็นกรรมของเฮาบ่ ก็กรรมเฮาเจ้าแล้ว เจ้าก็ทุกข์อยู่ผู้เดียว เจ็บช่วงมื้อกรรมเฮาเอง กรรมเจ็บ เจ็บแต่ใช้ยาเศร้า กรรมเฮาเองเนาะ เพราะว่าพุทธองค์บอกว่าบุญเป็นชื่อของความสุข แล้วผู้ทำบาป สิ่งที่ได้รับคือทุกขเวทนา หรือความทุกข์ นั่นหมายความว่าความทุกข์ที่เกิดขึ้น ย้อนผลของการเฮ็ดบาป จากโตเฮาเอง แล้วคันเฮามีความสุข นั่นก็คือผลจากการเฮ็ดบุญของเฮาเอง บ่มีผู้ใดเฮ็ดให้เฮา เฮาเฮ็ดของเฮาเอง ท่านทำตัวท่านเอง ท่านเท่านั้นจะได้รับผลของกรรมนี้ ท่านได้ช่วยขยาย ทุกข์ ทุกข์คือความขัดเคือง ความบ่พอใจ อย่างนี้ ตีกันอีกแล้วนะ ตีกันอีกแล้ว ทุกข์มันมีสามแบบ สามลักษณะ หนึ่ง ทุกข์เพราะทนได้ยาก สอง ทุกข์เพราะเป็นของปรุงแต่ง สาม ทุกข์เพราะมีความแปรปรวนเปลี่ยนเป็นประการอื่น ที่เว้ามาเห็นบ่ มันบ่ใกล้เลย ถึงว่ามันตีกันแล้ว ยังว่าต้องกลับไปทวน ยังว่า ทวนได้ กลับไปนี่บ่แม่นว่า ฟังแล้วก็ เออ มัน ทุกข์เพราะทนได้ยาก ทนได้ยาก ความรู้สึกที่มันทนได้ยาก มันถึงว่าความรู้สึกทุกข์ ทุกข์เพราะเป็นของปรุงแต่ง พุทธองค์เพิ่นว่าสังขารทั้งหลายทั้งปวงเป็นทุกข์นั่นเด้ แล้วก็ทุกข์เพราะมีความแปรปรวนเปลี่ยนเป็นประการอื่น จดแล้วก็ไปทวนเด้อ บ่แม่นจดแล้วก็หายไปเด้อ แปรปรวนหยังคะ แปรปรวนเป็นอย่างอื่น เป็นอย่างใด คือ เบิ่งร่างกายเฮาติล่ะ มันเป็นทุกข์บ่ล่ะ ทุกข์ โอ้ย เห็นบ่ ตะกี้แต่ก่อนสมัยเป็นแสเป็นสาว แต่ละคนเป็นจั่งใด ซุมื้อนี้เป็นจั่งใด เป็นสาวพ่อแม่บ่ให้ออกบ้านทุกข์ บ่แม่น ส่องกระจก บ่แม่น เบิ่งรูปเจ้าของสมัยตอนนี้กับตอนเป็นสาวน่ะ เป็นจั่งใด นี่ล่ะ เห็นบ่ ร่างกายมันก็เป็นทุกข์ ทุกข์เพราะหยัง เพราะมันแปรปรวนเป็นอย่างอื่นเด้ ทุกข์นำการเปลี่ยนแปลง อันนี้เราตามตัวและทุกข์ เพราะว่าพ่อแม่บ่ให้ออกบ้านค่ะ นั่นก็ความรู้สึกทุกข์ไง โอ้ แสดงว่าบ้านนี้ลูกสาวงามตั๊ว ซั่นพ่อแม่บ่ให้ออกจากบ้าน โอ้ย ออกอีหลีเลย บ้า เว้าคำเวทนาก็ได้บ่คะ หรือว่าบ่ ไอ้ทุกข์ทนได้ยากนี่นะ บ่ทุกข์นี่คือเป็นทุกข์ชนิดที่ว่าบ่แม่นเวทนา ที่ในพระสูตรเพิ่นว่าทุกขัง ทุกขาเวทนา ทุกขังซื่อๆ นี่เด้ ความทนได้ยาก รูปังอนิจจานะ เวทนาอนิจจา สัญญาอนิจจา สังขาราอนิจจา วิญญาณังอนิจจังนะ เห็นดอก มันก็เป็นจั่งซี้ล่ะ คำว่าทนได้ยากนี่หมายถึงว่าเจ็บป่วยอะเนาะ มันคุมหลายอย่าง เช่น ความรู้สึกที่ทนได้ยาก หรือสอง มันบ่สามารถอยู่ในสภาพเดิมไปได้ตลอด เอา มีอิหยังอยู่ในสภาพเดิมไปได้ตลอด มีบ่ บ่มีนั่นล่ะ มันถึงทนได้ยากไง มันบ่สามารถทนอยู่ในสภาพเดิมได้ เพิ่นถึงว่าทนได้ยาก คือสังขารเนี่ยเนาะ ทุกสิ่งทุกอย่าง เพิ่นถึงว่าสังขารทั้งหลายทั้งปวงเป็นทุกข์เด้ มันมีทุกขเวทนา อันนี้คือความรู้สึกที่เป็นทุกข์ กับทุกขังที่เป็นทุกข์ซื่อๆ เนี่ย อันนี้มีสามความหมาย ทุกขังบ่แม่นแตกสลายเนาะ บ่ ทุกข์นี่คือสามอย่าง แตกสลายนี่คือเป็นแค่ความหมายที่เอามาเว้าให้เข้าใจง่ายขึ้นซื่อๆ แต่บ่จำเป็นต้องแตกสลายก็ได้ เพราะในคำจำกัดความแค่มันเปลี่ยนเป็นอย่างอื่นได้ ก็จัดว่ามันคือทุกข์ ก็ว่าก็คือว่าทุกขังนี่มันความแตกสลาย แล้วบางอย่างเฮาบ่ทันเห็นมันแตกใด แต่เฮาเห็นมันเป็นอย่างอื่นนั่นก็คือเฮาเห็นโดยความเป็นทุกข์แล้ว จั่งเฮียนน่ะ เอาสิเห็นจั่งใดมันแตก คันบ่จินตนาการเอา แต่เห็นบ่ ผ่านไปเรื่อยๆ สีก็จาง อันนั้นก็เก่า นี่เด้ มันเปลี่ยนเป็นอย่างอื่นล่ะ เฮาก็ต้องมาทาสีใหม่ มาขูด มาลอก มาแต่งใหม่นี่เด้ นั่นล่ะ นี่ล่ะ นี่คือทุกข์ สัพเพสังขาราอนิจจา นะ สังขารทั้งหลายทั้งปวงไม่เที่ยง สัพเพสังขาราทุกขา สังขารทั้งหลายทั้งปวงเป็นทุกข์ นี่ล่ะ เป็นทุกข์ก็ย้อนจั่งซี้ล่ะ บ่แม่นความรู้สึกทุกข์ใด สังขารมันบ่ได้มีความรู้สึกใด แต่มันมีสภาพเป็นทุกข์ตามธรรมชาติ ตามปกติของมัน ที่มันเปลี่ยนอยู่เรื่อยๆ ผู้ใดเรียนเรื่องไบโอโลจีสิเห็นเลย ในร่างกายคนเฮามันเปลี่ยนอยู่ตลอดเวลา ในอณูแบบว่าระดับเซลล์ เคยเบิ่งสารคดีบ่ เคยเบิ่งด็อกิวเมนทารีบ่ เปลี่ยนอยู่ตลอด เขาส่องกล้องเข้าไปเห็นมันเฮ็ดงานอยู่ตลอดเลยได๋ เดี๋ยวอันนั้นเปลี่ยนเป็นอันนี้ เดี๋ยวอันนี้เปลี่ยนเป็นอันนั้นอยู่ตลอดเวลา แต่ว่าเฮาอยู่ทางนอกเฮาก็แนมบ่เห็นซื่อๆ นี่ล่ะ ร่างกายเฮาก็เปลี่ยนอยู่เรื่อยๆ เห็นบ่ อาทิตย์หนึ่งถูขี้ไคลออกมาได้เป็นก้อนพุ้นเด้ นั่นล่ะ มันก็เปลี่ยนอยู่เรื่อยๆ ของมันไง โอ้ย คนอาบน้ำซุมื้อก็ขี้ไคลมีคือกัน คันบ่ขัด คนเป็นแบบนั้น นี่คือสิ่งที่เฮาต้องทำความเข้าใจ แล้วเอาไปเห็นโดยปัญญา เพราะว่าการเห็นโดยปัญญาอย่างถูกต้องตามความเป็นจริง พุทธองค์กล่าวไว้ว่า สิเป็นเหตุให้อริยมรรคประกอบด้วยองค์แปดถึงความเจริญบริบูรณ์ นะ อริยมรรคมีองค์แปดจะถึงความเจริญบริบูรณ์ เพราะอาศัยการฮู้เห็นด้วยปัญญาอย่างถูกต้องตามที่เป็นจริง ท่องอิทัปปัจจยตากันได้อยู่แม่นบ่ อันนี้ห้ามลืมได๋ อันนี้ต้องเล่าจนแม่นจนคล่องกลับไปกลับมาได้เด้ได๋ เพราะว่าเวลาเฮาพิจารณาใคร่ครวญธรรม ต้องอาศัยหลักการนี้ทั้งสิ้น แต่คล่องแต่ภาษาลาวเลยค่ะ บาลีนั่นก็คล่องอยู่ แต่ว่าบ่ถนัด บ่ซีเรียสบาลี เอาความหมาย โอ้ ได้ สนะ ว่าคล่อง เพราะพุทธองค์อนุญาตเล่าเรียนพุทธวจนะด้วยภาษาของตน แม่น หมายความว่าเฮาถนัดภาษาลาว เฮาก็ใช้ภาษาลาว เฮาถนัดภาษาไทยก็ใช้ภาษาไทย เฮาถนัดภาษาอังกฤษก็ใช้ภาษาอังกฤษ เพื่อให้เฮาเข้าใจในความหมายของบทแห่งธรรมนั้นๆ หมวยท่องได้บ่ อิทัปปัจจยตา ท่องได้บ่ อิทัปปัจจยตา ตูนท่องได้บ่ ไหนเล่ามาเบิ่ง เว้ามา สิถ้าฟัง รวมกันยังไง คันเว้านำกัน บ่ เอาทีละคนแล้ว เอาเวลาตายบ่ได้ถ้าหมู่ตายนำเด้ล่ะ มันตายผู้เดียวเด้ สิมาถ้าหมู่เล่าจั่งใด เอาแล้วไหม อ้าว สุกันดา เจ้าเล่ามา อิทัปปัจจยตา เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เอาให้มันจบ เมื่อสิ่งนี้เกิดขึ้น สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้บ่มี สิ่งนี้ย่อมบ่มี เมื่อสิ่งนี้ไม่มี สิ่งนี้ก็ไม่มี เมื่อสิ่งนี้ดับไป สิ่งนี้ก็เลยดับไป เออ ประมาณนั้นนะ เอาให้มันคล่องกว่านี้ นี่ล่ะเพิ่นว่าอิทัปปัจจยตา นี่ล่ะ ภาษาไทยเพิ่นว่า เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้ไม่มี สิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป อันนี้เป็นสำนวนการแปลของอาจารย์พุทธทาส ในพระไตรปิฎกสิแปลต่างออกจากนี้ได้ คือกันนั่นแหละ เสียงบอกภาษาลาว นั่นล่ะ อันเดียวกันเลยแหละ นี่ล่ะคือหลักการตรงนี้เฮาต้องแม่นได้ บ่เพิ่นถามขึ้นมานะ ความ อิทัปปัจจยา คำถามเพิ่นถามเมื่อกี้ อิทัปปัจจยา ปัจจยตา บ่แม่นปัจจนา เอาพระเตวะซา อิทัป อิทัป อิ ออ่าง สระอิ ปัจจยะ ก็คือปัจจัยอะนะ แล้วก็ตา อิทัปปัจจยตา เห็นบ่ พอแยกแล้วมันสิจำง่ายขึ้น อิทัป แล้วก็ปัจจยะ ปัจจยะกับปัจจัย พากันท่องปฏิจจะยามมื้อเช้าเด้ อันนี้เป็นปัจจัย ปัจจัยนั่นนะ เว้าแต่เท่านี้ บัดบ่ละเอียดไปหมด บ่ละเอียด เพราะว่าหลักการนี่มันใช้ได้กับธรรมะแทบทุกเรื่องเลย แค่เพราะว่าไอ้ที่เฮาท่อง เพราะอวิชชาเป็นปัจจัยจึงมีสังขารนั่น ก็เป็นตัวอธิบายตัวนี่ได้ จำได้บ่นะ อริยสาวกในธรรมวินัยนี้ย่อมกระทำไว้ในใจเป็นอย่างดี ซึ่งปฏิจจสมุปบาทนั่นเทียว ดังนี้ว่า เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้ไม่มี สิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป ได้แก่สิ่งเหล่านี้ เห็นบ่ นี่คือตัวอย่าง มันบ่แม่นทั้งเบิด ได้แก่ ได้แก่ เช่น แล้วมันมีอย่างอื่นอีกไง ก็จั่งที่บอกไปวังหั่นน่ะ อานิสงส์แห่งการฟังธรรมเนืองๆ คล่องปากขึ้นใจแทงตลอดด้วยดีด้วยความเห็น เห็นบ่ มีอันนี้เป็นเหตุ ผลก็ได้สี่ข้อนี่เด้ ก็เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี อันเดียวกัน ถืก คันเฮาบ่ฟังธรรมเนืองๆ คล่องปากขึ้นใจแทงตลอดด้วยดีด้วยความเห็น อานิสงส์สี่อย่างเฮาก็บ่ได้นะ เอาตรงนี้แล้ว เวลาเห็นอีหยังเกิดขึ้นปุ๊บ ลองพิจารณาเบิ่ง มันมีที่มาทั้งสิ้น เป็นหยังคือขัดเคืองบ่พอใจ โอ้ ไปได้เห็น ไปได้ยินมา นี่เด้ เพราะสิ่งนี้มี สิ่งนี้จึงมี เกิดขึ้นอยู่กับเฮาตลอด เป็นหยังคือเหวี่ยงไปเหวี่ยงมา เกิดอีหยังขึ้น มันต้องมีที่มาที่ไป มันเป็นหยังเฮาคือเหวี่ยง ก็สิเห็นเลยว่า โอ้ มันเมื่อมีสิ่งนี้เป็นปัจจัย สิ่งนี้จึงเกิดขึ้นอีหลี นี่ล่ะเพิ่นว่าอิทัปปัจจยตา เมื่อสิ่งนี้เป็นปัจจัย สิ่งนี้จึงเกิดขึ้นนะ มีอันหนึ่งเป็นเหตุ อีกอันหนึ่งเป็นผล แล้วธรรมะของพุทธองค์ที่กล่าวออกมาล้วนแต่เป็นหลักการนี่เบิดใด ลองพิจารณาเบิ่งโลด จั่งที่เฮาฟังไปมื้อเช้า กุศลกรรมบถ 10 ประการ เห็นบ่ เพราะกุศลกรรมบถ 10 ประการเป็นเหตุ ตายไปก็ถึงได้ไปสุคติโลกสวรรค์ ตรงกันข้าม เพราะอกุศลกรรมบถ 10 ประการเป็นเหตุ ตายไปก็ไปอบายทุคติวินิบาตนรก นี่ไง มีอันหนึ่งเป็นเหตุ อันหนึ่งเป็นผล อันหนึ่งเป็นเหตุ อันหนึ่งเป็นผล ทั้งฝ่ายดีและฝ่ายบ่ดี นี่คือหลักการธรรมะของพระผู้มีพระภาคเลย ขนาดสมาธิฌานที่หนึ่งเห็นบ่ เพราะสงัดจากกามและอกุศลธรรมทั้งหลาย จึงบรรลุฌานที่หนึ่งนะ เพราะมีอันนี้ อันนี้ แล้วจึงบรรลุฌานที่หนึ่ง กะหลักการเดียวกัน นั่นหมายความว่าผู้ใดอยากบรรลุฌานที่หนึ่งต้องเฮ็ดกามให้สงบ เฮ็ดอกุศลธรรมให้สงบ มันถึงสิสามารถบรรลุฌานที่หนึ่งได้นะ เพราะวิตกวิจารระงับไปนะ จึงบรรลุฌานที่สอง อันเป็นเครื่องผ่องใสแห่งจิตในภายใน เป็นธรรมอันเอกผุดขึ้นนะ ไม่มีวิตก ไม่มีวิจาร มีแต่ปีติและสุขอันเกิดจากสมาธิแล้วและอยู่ เห็นบ่ เริ่มจากเพราะวิตกวิจารระงับลง นี่ มันก็มีเหตุมาก่อนว่าอันนี้หายไป จึงเกิดอันนี้ขึ้นมา ลองไปเบิ่งเด้อว่าธรรมะเป็นจั่งซี้อีหลี พอเฮาจับหลักการนี้ได้ปุ๊บ ต่อไปบ่ต้องไปคำนึงถึงผลเลย เบิ่งเหตุสิว่าเหตุตรงนี้ผลมันได้อีหยัง แล้วก็ลงมือสร้างเหตุอย่างเดียว เดี๋ยวที่เหลือผลมันมาเอง ข้าน้อยเนี่ยมักมีองค์แปดเนี่ย จื่อยากยาก ข้าน้อยกับอานาปานสติ หลายเทื่อเลยว่าพยายามนั่งอยู่ผู้เดียวก็ท่องอยู่ แฮ่งบิดซ้ายบิดขวาอยู่ มันคือบ่คล่อง คือว่าปฏิจจสมุปบาท ก็เหลือนี่ล่ะ เอาอิทัปปัจจยตามาก็พอ รุ่นเฮานี่เอาอิทัปปัจจยตาก็พอ บ่แม่นรุ่นความทรงจำดีที่สิไปจำให้มันละเอียดแล้วนะ เอ้า ก็สอนท่านพระมาลุงกายบุตรก็สอนสั้นๆ สอนกับท่านพาหิยะก็สอนสั้นๆ เด้ สอนท่านพาหิยะสอนหยัง เห็นก็ส่ำว่าเห็น ได้ยินก็ส่ำว่าได้ยิน รู้สึกก็เป็นเพียงสักว่ารู้สึก รู้แจ้งก็เป็นเพียงสักว่ารู้แจ้ง เมื่อใดเธอเห็นเป็นเพียงสักว่าเห็น ได้ยินเป็นเพียงสักว่าได้ยิน รู้สึกเป็นเพียงสักว่ารู้สึก รู้แจ้งเป็นเพียงสักว่ารู้แจ้ง เมื่อนั้นเธอย่อมไม่มี เมื่อใดเธอไม่มี เธอย่อมไม่ปรากฏในโลกนี้ ไม่ปรากฏในโลกอื่น ไม่ปรากฏในระหว่างแห่งโลกทั้งสอง นั่นแหละคือที่สุดแห่งทุกข์ ก็สอนส่ำนี้หนึ่งใด สอนแค่ว่าเห็นรับรู้อีหยังมาก็เป็นเพียงแค่ว่าส่ำว่าเห็น ส่ำว่ารับรู้ จบละ ส่ำนี้ท่านพาหิยะฟังปุ๊บได้อรหันต์เลย คาที่ อยู่กับหม่องเลย ส่วนท่านพระมาลุงกายบุตรก็ได้บทเดียวกันนี่ แต่ท่านมาลุงกายบุตรต้องออกไปปฏิบัติจึงสิสำเร็จ อินทรีย์คนเฮาบ่ส่ำกัน ธรรมะบทเดียวกัน แต่ได้ผลต่างออกไป เนี่ย หลักการเดียวกันบ่สามารถเฮ็ดให้คนได้เข้าใจพร้อมกันทั้งเบิดได้ ถ้าจะเทียบใส่มรรคมีองค์แปดก็คือเพิ่นสัมมาทิฏฐิกับสัมมาสังกัปโปเลย ใจได้นะ คือเห็นในธรรม คือทางที่ถูกต้องในธรรมะ ได้ฟังสักว่าได้ยินก็บ่ได้ยิน เพราะว่าได้เห็นก็รู้ว่าได้เห็น คือสัมมาทิฏฐิอะไร โอ้ย ปัญญา มันคือปัญญาเลย เป็นปัญญา ปัญญาแล้ว แต่จะเทียบในมรรคมีองค์แปดคือสัมมาทิฏฐิได้ บ่เทียบใส่หม่องหั้น ไปเทียบใส่พู้น อินทรีย์ห้าพู้น เพราะว่าอินทรีย์ห้าผู้ใดมีสมบูรณ์ผู้นั้นได้เป็นอรหันต์ ต้องไปเทียบทั้งพู้น เพราะปัญญาเพิ่นแก่กล้าแล้ว ฟังส่ำนี่เข้าใจเบิด เพราะเดิมศรัทธาเพิ่นบ่ได้มีเด้กับพระพุทธเจ้า แต่ว่ามีผู้มาบอกว่าพุทธเจ้าเป็นพระอรหันต์ ก็เลยมาขอฟังธรรมนะ ศรัทธาที่แบบว่ายังลงมั่นบ่ทันได้เกิด แต่ว่าปัญญามีหลาย เห็นบ่ ฟังปุ๊บเข้าใจ สิมีจักกี่คนฟังส่ำนี่แล้วเข้าใจ เฮาต้องมานั่งทบทวนกันตั้งโดนแม่นบ่ ท่านมาลุงกายบุตรนี่ทบทวนถึงขั้นรายละเอียดได้ว่า สักว่าเห็น สักแต่ว่าได้ยิน สักแต่ว่ารู้สึกนี่ เป็นจั่งซี้แม่นบ่ ถามพระพุทธเจ้ากลับคืนใด คือ เห็นแล้ว รับรู้แล้ว ให้มีสติ ไม่ใส่ใจยินดีในอารมณ์ที่น่ารัก และไม่มีความติดใจในอารมณ์นั้นตั้งอยู่ นี่ล่ะ คือสักแต่ว่าเห็น สักแต่ว่ารับรู้ หมายความว่ารับรู้ทุกเรื่อง เห็นทุกเรื่อง เพียงแค่ต้องมีสติ แล้วบ่ยินดี บ่ติดใจในสิ่งเหล่านั้น นี่คือความต่าง บ่แม่นสักแต่ว่าเห็นก็คือ มองผ่านไปเรื่อยๆ บ่แม่น สักแต่ว่าได้ยิน บ่แม่นว่าฟังไปให้มันผ่านหูซื่อๆ บ่แม่น บ่แม่นทางที่เป็นปัญญา บ่ เห็นแล้วให้มีสติ แล้วก็ไม่ยินดี ไม่ติดใจในสิ่งที่เฮารับรู้ นี่ถึงสิว่าเป็นการสักแต่ว่าเห็น สักแต่ว่าได้ยิน ต่างจากที่เฮาเข้าใจใด คันบ่ฟังท่านมาลุงกายบุตรอธิบาย เพราะมีโยมที่เคยซอยงานอาตมา เพิ่นเข้าใจว่าการสักแต่ว่าเห็น สักแต่ว่าได้ยิน คือให้มันผ่านไปเลย บ่สนใจ เพิ่นว่า กลายเป็นว่าเพิ่นว่าเพิ่นลืมบัดนี้ เพิ่นลืม เพิ่นลืมหลายขึ้น เพิ่นก็เลยมาปรึกษาว่า เอ๊ะ สรุปว่าเจ้าของเฮ็ดถืกบ่ถืก เอ้า ปฏิบัติธรรมแนวใดคือลืม เพราะเพิ่นบอกว่าเพิ่นแค่ว่าผ่านซื่อๆ เพิ่นบ่เก็บมาไง นึกออกบ่ พยายามบ่เก็บมาใส่ใจสักอย่าง ซึ่งมันถืกส่วนหนึ่ง มันขาดตรงที่เห็นแล้วต้องมีสติ แล้วเฮาอย่าติดใจ อย่ายินดี รับรู้ได้คือเก่า ได้ยินคือเก่า แต่เฮาบ่เอาใจเข้าไปมีอารมณ์อยู่ในหั้น แค่นั้นเอง เห็น ก็คือจั่งวิโมกข์แปด เพิ่นว่า เห็นของงามก็ให้ฮู้ว่ามันงาม ฮู้ว่ามันงาม แต่ใจเฮาบ่ได้ติดใจในความงามเด้ ประมาณนั้นล่ะ ให้วางอุเบกขาในสิ่งที่เฮาเห็น ซึ่งตอนที่เพิ่นเฮ็ดตอนนั้นเพิ่นบ่ได้เฮ็ดจั่งซี้ เพิ่นฟ้าววาง เพิ่นย้านมันเก็บมาติดอยู่ในใจ ที่ไหนได้ รายละเอียดมันต่างไป บ่แม่นว่าต้องฟ้าววางในสิ่งที่เฮาเห็นหรือสิ่งที่เฮารับรู้ แต่สิ่งที่เฮาวางคือวางใจให้เป็นอุเบกขา บ่ไปยินดี บ่ไปติดใจ ก็เลยสามารถใช้ชีวิตได้คือเก่า อ้าว ได้โมงได้ยามแล้วบัดนี้ ค่ำคืนนี้ มีผู้ใดมีคำถามปิดท้ายสั้นๆ บ่ เด้ ผู้มาใหม่เด้ บ่เป็นหยัง ยังหมู่เว้นคุยกันไปหลายแล้วมื้อนี้ บ่เว้ากันหลายแล้ว ไม่หยัง ยังหมู่เว้นคุยกันไปหลายแล้ว มีบ่ โดยข้าน้อยก็คิดว่าตอนภันเตได้ปรารภตัวสุดท้ายนี่ ขอโอกาส ข้าน้อยคิดว่าภันเตว่า ถึงว่าเฮาได้ยินไปแล้วก็ต้องมามนสิการซะก่อน มาใคร่ครวญเบิ่งว่าสิ่งตัวนี้นี่มันสิเป็นประโยชน์หรือบ่ ถูกต้อง ถ้าว่าบ่เป็นประโยชน์แล้ว ก็ปล่อย ปล่อย แม่น ถ้าเป็นประโยชน์แล้ว เอาไปเฮ็ด ต้องเฮ็ด ถูกต้อง ต้องมนสิการซะก่อน เพราะว่าตัวนี้นี่ มันต้องเกี่ยวแก่กับสติ ถูก ต้องไว ถูก เช่นเดียวกับข้าน้อยมาคิดเบิ่งว่า ตอนข้าน้อยขึ้นมาบอกกับภันเต เรื่องสัญญาเก่าขึ้นมาปุ๊บ มันมาลงเวทนาข้าน้อย สติข้าน้อยคือว่า โอ้ อันนี้มีเวทนา ปะ จะค่อยไป สติตัวนี้ต้องเข้มแข็ง ถูก ก็ถึงบอกว่าเห็นแล้วต้องมีสติก่อนเลย รับรู้ผ่านตา หู ดัง ลิ้น กาย ใจมา ต้องมีสติก่อนเลย ตัวนี้ต้องสักหูสักเอนี่ต้องมนสิการ สติตัวนี้ต้องแข็งแรงขนาด คน ถ้าเฮาได้ยินเสียงปึ๊บจั่งซี้ สติต้องเข้าไป มนสิการต้องมาพร้อมกันเลยโลดว่า สิ่งใดควรปะ สิ่งใดควรบ่ปะ ส่วนหลายแล้วมัน ทุกมื้อเฮากระทบแม่นโลกธรรมแปด แม่น ตัวนี้ ถ้าว่าโลกธรรมแปดเข้ามาแล้ว ผัสสะเฮาแล้ว เฮาสิอยู่หรือสิไป สตินี่ต้องเป็นผู้ตัดสิน ตัวนี้หน่อยคือ การฝึกฝนซอยให้เฮามีกำลังในการที่สิวาง โดย หรือการสิเก็บเอาไว้ คันบ่ฝึกฝนนี่ อยากวางมันวางบ่ลงเด้ บ่ลง เออ กำลังมันบ่มี โดย กำลังบ่มี ก็คือจั่งเคยบอกพวกมื้อนี้ล่ะว่า ชาวนาแบกกระสอบข้าวกับคนเฮ็ดงานออฟฟิศไปแบกกระสอบข้าว ผู้ใดสิแบกได้ เอ้า ก็ต้องชาวนาแล้วแบกกระสอบข้าวได้ แต่พนักงานออฟฟิศน่ะคือสิบ่มีแฮงแล้ว เพราะเขาบ่ได้ฝึก แบบเดียวกันนะ กัน โอเคนะ ข้าน้อยเข้าใจเป็น มันเป็นปฏิบัติโลกธรรมแปด ได้ โอเค สำหรับมื้อนี้ก็ เดี๋ยวค่อยว่ากันมื้อหน้า มื้อนี้หลายเรื่องแล้ว มื้อนี้หลายเรื่องแล้ว หลายเรื่องแล้ว ไปท่องอิทัปปัจจยตาให้มันได้ก่อน เออ คันท่องบ่ได้นี่ โลกธรรมแปด เดี๋ยวต้องมา นั่นแหละ ติวเข้ม เว้าธรรมะบ่เข้าใจว่า บ่เป็นหยัง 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 เว้าไปก็ฟัง เออ นั่นล่ะ บ่เป็นหยัง ค่อยๆ เก็บไปมื้อละหน่อย เอาเนาะ มื้อนี้ก็พอสมควรแก่เวลา อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโน